JS news 20র তরফেত্ত আজিকার খুব গুরুত্বপূর্ণ খবর আহান। সাধারণত দুর্গাপূজাত প্যান্ডেলর ভিতরে জুবিন গার্গরে শ্রদ্ধাঞ্জলি জানানি অইল। এ অনুষ্ঠানে আমার সমাজর হাব্বি আহাসিলা এবং সভাপতি প্রণব দা এবং সুব্রত হাইয়া এ অনুষ্ঠান আরম্ভ অইল। শুনি দি। নবমীর শুভেচ্ছা জানিয়ে আজিকার এ ভিডিওগ। আজি মাসুঘাট সার্বজনীন পূজাত জুবিন গার্গরে শ্রদ্ধাঞ্জলি জানানি অইল। আজি এহানান এক মাসুঘাটে হয়তো পয়লাকার ঘটনাহান যে এসাদে শিল্পী আগরে আজি দুর্গাপূজার নবমীর দিনে অন্য প্রোগ্রাম অনুযায়ী আজি সম্পূর্ণ তার শ্রদ্ধাঞ্জলি প্রোগ্রামহান থসিলাং। এপেই বিভিন্নভাবে যেতা দর্শনার্থী আসিলা, তানু আইয়াও শ্রদ্ধাঞ্জলি দিলা। হুত্তুমো জুবিন গার্গ আসামর রত্ন আগ, এহান প্রমাণ অয়া আহের। আমি যে বিষ্ণুপ্রিয়া মণিপুরীয়, তার যে অবদান, এহান চিরকৃতজ্ঞ ইয়া থাইতাঙাই। কারণ আমার জানা মতে তা অনেক গান এলা দেসে যে পাঁচহান বা ছয়হান, ঔতার ভিতরে তিন চারিহানর যে এলা দেসে ঔতার পয়সা তা না নেসেগা। এহানাত্ত প্রমাণ অর মানু যদি হুত্তুমেও সমাজ এবং জাতির কাজ যদি কাম করতারা, ঔ তার কামহানর কৃতজ্ঞতা বোধ ঔ জাতি উতাই তারে দিতে কুণ্ঠিত বোধ নাইতারা। জুবিন গার্গর জীবনেত্ত অনেক কিছু আমারতা হারপেইলতা আসে। এ দুনিয়াহানাত যদি হুত্তুমেও মানব জাতির কা যদি কোনো আগই কাম করতারা, ঔগরে কোনোগো পাহুরে নোয়ারতারা। এহান মাসুঘাটর যে জাগাত অনেকগই হয়তো না চিনেসি, মরানির পিছেদে চিনতারা, ঔ ইমা ইন্দল উতাই পর্যন্ত আইয়া শ্রদ্ধাঞ্জলি দিলাগা। এহান এক অলৌকিক মিতে মাততৌ। মি আমার শহীদর শ্রদ্ধাঞ্জলিত হয়তো আমি এসাদে মানু না দেহেসিয়ার। আজি কিন্তু জুবিন গার্গর এই শ্রদ্ধাঞ্জলি অনুষ্ঠান আহানাত আজি আমি ঔহান দেখলাং। হয়তো এহানাত্ত আমি অনুভব করানি লাগতই, হুত্তুমেই মানব জাতির কা যদি কোনো আগ যদি কাম করিয়া দিতারাগা, ঔগা বৃথা না যারগা। আজিকার আমার মাসুঘাট সার্বজনীন দুর্গা পূজা কমিটির তরফেত্ত এহান। আর আজিকার এ শ্রদ্ধাঞ্জলি অনুষ্ঠান এহানাত আমার এ কমিটির সভাপতি প্রণব এবং সুব্রত সেক্রেটারি, লগে বাকি যে কমিটির মানু হাব্বিও আয়া শ্রদ্ধাঞ্জলি দিলা। এবং আমার বোধপুরেত্ত রাজুদা অতিথি দেব আসিল, তাও নিজে দিল, লগে তার সহধর্মিণী পর্যন্ত আয়া আজি শ্রদ্ধাঞ্জলি দিলা। আজি এসাদে আমার শ্রদ্ধাঞ্জলি অনুষ্ঠানহান মাসুঘাটে পয়লা অর। ধন্যবাদ।